프레임 앨범으로 돌아온 승우입니다. 반가워요. 굉장히 새 출발하는 느낌이고요. 너무 오랜만에 또 앨범을 준비하니까 설레는 마음도 있지만 오랜만에 비추는 모습이 이제 또 괜찮아야 할 텐데 라는 걱정을 가지면서 열심히 앨범 준비하고 있습니다. 여기도 그러면 다이브 인트 약간 이런 식으로 아 위로 바꿀까요? 그러자 그럼? 그러자 그래서 위를 너무 위 하지 말고 아, 가성으로 가고 여기에 진성을 넣어도 돼요? 여기가 갑자기 진성으로 때려버리니까 Baby I'll stay me on that 여기까지 가성을 하고 여기에 What am I missing? 이렇게 진성을 한다고? 네, 여기서 그냥 진성 애드립이 Yeah, whatever you say or do 아직 단둘이 네 품속으로 지난번에 좀 하이 많다고 했잖아요. 네. 헤드폰 채 꽂는데 보면 네. 거기 로우랑 하이 조절하는 게 있거든요. 내가 안에 들어갈게. 키가 커서 언제든 달려갈게 둘만의 그것으로 dive into 오 좋습니다 Yeah whatever you say or do 조금 더 다가갈게 어디든 함께할래 둘만의 그것으로 그 뒷순 날릴 때도 조금 더 절도 있게 한번 끊어보자 아 네 확실하게 딱 끊어주고 조금 더 해서 살짝 지금처럼 소프트하게 나와주고 아 네 whatever you whatever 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 you say or do Yeah, whatever you say or do 내 머릿속에 너로 가득 차 매일 stay up all night 내 머릿속에 너로 가득 차 매일 stay up all night Tonight 내 머릿속에 너로 가득 차 매일 stay up all night 아마다 내 머릿속에 너로 가득 차 매일 stay up all night 같이 그릴래 기다렸던 tonight 같이 그릴래? 하고 툭 되게 좀 쿨하게 물어보면 어때? 아 같이 그릴래? 같이 그릴래 기다렸던 tonight 할 발음 근데 이 한 번만 들어보자 이거 앞에 같이 그릴래가 너무 이상하게 나왔는데 괜찮은 것 같기도 하고 점점 깊어져 내게 빠져가 앞에 거 한번 다시 들어봐도 될까요? 따따라따따따따따따 걷잡을 수 없는 맘이야 아, 한번 다시 할게요. 오케이. 걷잡을 수 없는 맘이야. 너무 강하죠? 너무 좀 과하게 얘기했어? 네. 걷잡을 수 없는 맘이야. 아, 오케이. 다시 하겠습니다. 걷잡을 수 없는 맘이야. 멋있다. 이 음이 훨씬 낫다. 예쁜데? 예. 아, 이거 이 오직 단둘이 네 품속으로 먼저 따고 가야겠죠? 길어가지고. 네. 오직 단둘이 네 품속으로 자, dive into 갈게 네, 여기에 dive into로 갈까요? 아니면 dive into로 갈까요? O가 앞에 붙는 게 낫나? 괜찮은데? 그렇게 해보자 dive into dive into 잠깐 심취해가지고 같이 그릴래 기다렸던 분날 하나도 웃겨 Whatever you say or do 그래서 여기 V 발음을 그 F 이 바람 새는 느낌을 훨씬 더 많이 강조가 돼서 아, dive. 오케이. Dive. Dive. 맞아. 달려갈게 둘만의 그곳을 하이는 아까 하이는 살짝 있는데 건강감 있게 whatever you say or do 달려갈게 둘만의 그곳 흠이 고민이었거든요 근데 그런 거 들어가면 괜찮아요 괜찮아요 sacrifice 같은
퍼포먼스 저기 그런 음악을 할까 생각도 했지만 내가 멋있다라고 막 표현을 안 해도 멋있는 그런 음악을 하고 싶었거든요. 그래서 팬분들이 좋아할 거 그리고 내가 표현하고 싶은 거 두 가지 다 가지고 갈 수 있는 음악이 뭘까 하다가 이런 어반 R&B 같은 장르를 하게 되었습니다. 원래는 정말 단순하게 내가 이제 너에게 좀 더 다가갈게 라는 의미를 두고 제목도 그쪽으로 하려고 했는데 뭔가 다가간다고 하니까 또 좀 되게 멀었던 것 같아가지고 다이브 인트는 뭐뭐에게 약간 빠지다 이런 거거든요. 내가 먼저 다가가서 내가 먼저 손을 잡고 우리가 똑같은 그곳으로 빠지자 이런 가사를 쓰다 보니까 다이브 인트라는 주제가 나온 것 같습니다. 인터트와인 이렇게 하면 어때? 그치? 그치? 그렇게 한번 다시 한번 불러보자. 오 좋아요. Intertwine, we're being together, intertwine, yeah. 어디서든 서로의 눈을 맞출 수 있게, yeah. 내가 당길게, 그냥 그곳에 서 있으면. 좀 더 칠까요, 형? 내가 당길게, 그냥 그곳에 서 있으면 돼. Talk about love 잖아. 네. 여기에 애들립 하나 있으면 되게 예쁘겠거든. 괜찮은데? 네. We talk about love. 그 다음에가 dive into 이거였나? Dive into 이미 베어버린 oh babe. 여기를 babe로 마무리하지 말고 bae로 하자. bae 이미 베어버린 oh babe. 전부 다 더 가까이 모든 걸 너에게 죄송합니다. 전부 다 더 가까이 너에게 죄송합니다. 미치겠네. 전부 다 더 가까이 모든 걸 너에게 줄게. 아 오케이 한번 다시 해볼까요 형? 전부 다 더 가까이 모든 걸 너에게 줄게. 아까 진성 얘기했던 거 있잖아. 네. 그거 한번 들어보고 싶어. 어떻게 나온 거지? 한번 저도 만들어야 되는데. 다가갈게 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 여기 오. 아 오케이 여기 다이브에다가 가성으로 더 올라갈 수도 있어? 한번 틀어줄 수도 있네. 진성으로 될 것 같은데? 아 이렇게 좀 늘릴까요? 그런 느낌도 괜찮네. 여기 랩 부분 있잖아요. 거기는 더빙을 하나도 안 했다 맞아. 그쵸? 한번 들을게요. 지금 끝에 불리게 intertwine intertwine together intertwine yeah. 꽉 조여 안 풀리게 여기가 위에 옥타브 불러도 돼? 네 맞아요. 그거 부르자. 네. 매듭을 한번 다시 할게요. 매듭을 짓고 그저 풀리게 다 된 것 같은데요? 밖에서 한번 들어볼까요? 그럴까요? 네. You say or do 네 곁에 이미 베어버린 끝날 때 그냥 저렇게 뒤에 뭐 이펙터 걸어서 넣을까요? 지금 생각을 했던 게 다다다다다다빈투 이런 느낌처럼 뭔가 찻빛 살짝 들어가면서 이런 느낌처럼 dive into 걸어가지고 이렇게 저 dive into 이게 나은 것 같아. 깔끔해. 뭐 사랑에 대한 틀을 네, 가사로 표현하기도 했고 또 이별 사랑이 있으면 또 이별도 있을 테고 저 자신에 대한 틀 약간 불면에 대한 네, 틀 누군가한테 다 각자의 틀이 있다고 생각이 들어서 되게 다양한 감정들을
표현한 앨범인 것 같아요. 여러분 되게 오랜만이죠? 앨범 열심히 준비하고 있으니까 또 좋은 모습으로 나타날 테니까 우리가 잠시 멈췄던 그 걸음을 다시 한번 열심히 힘차게 걸어나가 봅시다. 정말 열심히 준비했으니까 모두가 눈도 귀도 즐거운 그런 앨범이 되셨으면 좋겠습니다. 곧 만나요 여러분. 안녕. 많이 사랑해주세요.